మట్టి కుండ, గట్టి మొద్దు. ఒక పెద్ద వరదలో ఒక మట్టి కుండ, ఒక బలమైన చెక్క మొద్దు కొట్టుకుపోతున్నాయి. ఆ మొద్దు జాలితో, మిత్రమా, నువ్వు చాలా సున్నితంగా ఉన్నావు, నా దగ్గరకు రా, నేను నిన్ను అడ్డుగా ఉండి కాపాడతాను అని పిలుస్తుంది. మట్టికుండ నవ్వి ఇలా అంటుంది, వద్దు మిత్రమా, నీ ఉద్దేశం మంచిదే కావచ్చు, కానీ ఈ అలల తాకిడికి నువ్వు వచ్చి నన్ను తాకితే పగిలిపోయేది నేనే. నీ సహాయం కంటే నీ దూరం నాకు ఎక్కువ రక్షణ ఇస్తుంది. లోతైన సందేశం. లోకంలో అందరూ చెడ్డవాళ్లు ఉండరు, కొందరు మంచివాళ్లే కావచ్చు, కానీ వాళ్ల స్వభావం నీకు సెట్ అవ్వకపోవచ్చు. నీకంటే ఎక్కువ బలవంతులతో లేదా నీకంటే భిన్నమైన ఆలోచనలు ఉన్నవారితో అతిగా స్నేహం చేస్తే వాళ్ల వల్ల నీ వ్యక్తిత్వం పగిలిపోయే ప్రమాదం ఉంది. ఎవరితో ఎంత దూరంలో ఉండాలో తెలుసుకోవడమే నిజమైన తెలివితేటలు.